우리는 류마티스 걸린 70살 노파를 찾는 게 아니고 22살 난 여배우를 찾는 거야. 몇 살이지? 22살이요? 거짓말! 내가 보기엔 37은 되어 보이는데? 그거는 제가 지금 감기에 걸려서 머리가 너무 아파서 늙어버리고. 아, 그거! 그게 우스웠다고. 난 슬픈 의도로 쓴 건데. 물론 슬프기도 했죠. 저 그 작품을 읽고 며칠간 울었는지 몰라요. 아무튼 비극적인 희극이라고 생각합니다. 정말? 그럼 자네가 제일 좋아하는 작품이 뭐? 이 음악이 너무 감미롭고 또 힘차기 때문에 사람들은 살고 싶어지는 거야. 하지만 김천성이우 장관님, 제 아내입니다. 인사를 드리고 싶다네요. 안녕하세요, 장관님. 사모님, 제 아내입니다. 안녕하세요, 사모님. 처음 뵙겠어요. 네, 장관님을 만나게 돼서 정말로 영광입니다. 사모님, 저는 제 아내의 남편 손진영입니다.